얘는 또 딴 거야? 얘가 플레이트. 응. 얘가 플레이트구나. 딱딱하다. 따라따. 근데 그만해. 지금 다른 노래 없어요, 선생님? 따라라. 다른 노래 없어요, 선생님? 그래도 올드 제네레이션인가 봐요. 네네. 와우. 와. 사람. 내가 어색하다. 저렇게 그냥 아무것도 없으니까. 비 떨어진다. 비 떨어져? 응. 쉽지 않음. 그러게 템포러리 라이센스. 응. 마시고 싶네. 재밌네. 수나리? 할까? 응. 대박. 이 정도로 해줬는데. 대박이다. 진짜. 근데 진짜 깨끗하게 잘해줬다. 그치, 새 거니까 깨끗하지. 대박인데? 장난 아니야. 아니, 날씨가 좋아서 그런 건가? 아니면 진짜 그것 때문에 그런가? 진짜 그것 때문에 그럴걸? 근데 진짜 장난 아니야. 아까랑 너무 다른데? 이렇게 다를 수가 있나? 와, 장난 아니다. 왜 과양 행사하냐? 아닌가? 너 느꼈지? 응. 냄새. 오, 빨간색. 노란색. 노란색 등장하면 좋겠다. 노란색 없나? 저 차 앞에 있으면 사고 안 날 듯. 튀어가지고. 차색이 은근 중요해. 우와, Continue on I-75 north for 3 miles. 높은 건물이야. Turn right, then you will arrive at your destination. 헐. 이게 머리 써볼래? 쓸 수가 없어 이거. R12. 우와, 이런 거 맛있는데, 이거. 빵? 이거 프로즌 이런 거. 헐. 우리 이런 거 하나 먹을까? 무슨 맛 먹을까? 헐. 뭐 먹지? 헐, 너무 오랜만이다, 이런 거. 뭐 먹을까? 얘는 얘랑 다른 거야? 슈거풀 워터멜론. 피치 블랙티도 맛있겠다. 그러네 저도 맛있고. 그치? 이거 하나 먹을까, 오늘은? 피치 블랙티? 어. 이거 빅 라이즈 이거? 아니 여기에 가야지. 저 선생님. 361. 네. 너무 신기하다. 헐. 두둥 과연. 신기하다. 너네 파워볼 하는 건 또 어떻게 알았대? 돈의 값어치가 있습니다. 진짜.
근데 진짜 빨갛다. 단풍 뭐 구경을 안 가도 되겠어. 이 정도면. 좋지 않아? 느낌 좋지 않아? 아 진짜 예뻐. 와 진짜 예뻐. 색깔이 너무 예쁘지 않아? 그러게 쓰레기통이랑 잘 어울려. 아이. 와. 그림인데? 진짜 그림 진짜 같다. 그림인데? 가방 밑에 내려놔야 되나? 내려놨어. 아 오케이. 내가 다 큰 차 옆에 세워서 그런 거 이렇게 좁은 거 같네. 아 옆에 차가 좁게 됐구나. 대박이다. 프로하우스. 얼마나 핫한 곳인가 볼까요? Morning. Thank you. Good. How are you? Yeah. They must be having a ball with what the United States is going through now. Yeah. I think they need to fire everybody in Congress and start over.